সাতোশ দেহকান, আজি আমি অলপনি 8.3 দুই নম্বৰৰ এটা অংক কৰিম। ইয়াত দুটা অংক দিয়া আছে, তোমালোকে এটা ইয়াৰ কৰিবা, এটা মই কৰি দিম। এক নম্বৰটো মই কৰি আছোঁ, তোমালোকে দুই নম্বৰ অংকটো কৰিবা, আৰু যদি নোৱাৰা তেতিয়া আমাৰ কমেণ্ট বক্সত জনাই দিবা। ঠিক আছে, তেতিয়াহ'লে আহা আমি এক নম্বৰ অংকটো কেনেকৈ কৰিব লাগে আমি কৰোঁ। আমি এক নম্বৰত যিকেইটা অংক কৰিছিলোঁ ঠিক সেইদৰে এইটো অংক কৰিব লাগিব। কিন্তু চোৱা ইয়াত কি কৈছে, দেখুওৱা যে আমাৰ প্ৰমাণ কৰিব লাগে। চোৱা 10, 48, 10, 23, 10, 42, 10, 67 = 1। যে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডটো আমাৰ কি প্ৰুভ কৰিব লাগে। তেতিয়াহ'লে আহা আমি অংকটো কৰোঁ কেনেকৈ কৰিব লাগে। চোৱা মই ইয়াত প্ৰশ্নটো লিখি ৰাখিছোঁ। তেতিয়া চোৱা আমি প্ৰথমে লেফ্ট হেণ্ড ছাইডটো লিখিম। যে লেফ্ট হেণ্ড ছাইড, লেফ্ট হেণ্ড ছাইডটো কি আছে, যে 10, 48, 10, 23, 10, 42 আৰু 10, 67 এইখিনি দিয়া আছে। কালি এনেকুৱা এটা অংক কৰিছিলোঁ, যে সেইটোৰ নিচিনাই হ'ব এই অংকটো। তুমি এটা তোমালোকে এটা কাম কৰিব পাৰা, যে ইয়াত যিকেইটা যুগ্ম সংখ্যাৰ ডিগ্ৰী আছে সেইকেইটা আমি একচেপ্ট কৰি ল'ব পাৰিম, আৰু অযুগ্ম সংখ্যাখিনি একচেপ্ট কৰি ল'ব পাৰিম। তেতিয়াহ'লে আমি হেৰি কৰি লওঁ, যে 10, 48 এইটো যুগ্ম হয়, তেতিয়াহ'লে এইটোৰ লগত আহিব কি 42, যে 10, 42 ডিগ্ৰী, আৰু অযুগ্মখিনি যে 10, 23 ডিগ্ৰী আৰু 10, 67 ডিগ্ৰী। আমি এইখিনি কৰিম। এতিয়া আমি ফৰ্মুলা ইউজ কৰিম। ফৰ্মুলাত আমি চোৱা ইয়াত আমি কি কৰিম, এক ধৰণৰ বনাবলৈ আমি চেষ্টা কৰিম। এই দুটাক আমি এক ধৰণৰ বনাবলৈ চেষ্টা কৰিম, মানে একে ডিগ্ৰী বনাবলৈ আমি চেষ্টা কৰিম। মানে একক যিটো আছে, গুণৰ মান যিটো আছে, এইটো আমি কি কৰিম, এক বনাম। ইয়াতো একেধৰণৰ বনাই ল'ম। চোৱা হয় তুমি 67 বনোৱা, নহয় তুমি 23 বনোৱা। ইয়াত যেনেকৈ তুমি 48 বনাব পাৰা বা 42 বনাব পাৰা। তেতিয়াহ'লে চোৱা আমি ইয়াত যে 10ক আমি কটলৈ পৰিৱৰ্তন কৰিম। 10ৰ লগত কটৰ কি সূত্ৰটো কি আছিলে, যে কট 90 - A = 10A আছিলে। 10A বা 10 - A = cot A। তেতিয়াহ'লে আমাৰ এইটো ফৰ্মুলা আমাৰ ইউজ কৰিব লাগিব। আমি কটত কটলৈ পৰিৱৰ্তন কৰিম, তেতিয়াহ'লে আমি 10টোক আমি কি 90 - A বনাই ল'ম। চ' আমি যদি 48টো যদি আমি 90ৰ পৰা যদি আমি 48 পাবলৈ হয়, তেতিয়াহ'লে 90ৰ পৰা কিমান বিয়োগ কৰিব লাগিব সেইখিনি আমি ইয়াত লিখিম। চোৱা যে 10 - 90° - কিমান বিয়োগ কৰিলে 48 হ'ব, এইটো লাগে আমাক। কিমান বিয়োগ কৰিলে 42 যদি আমি বিয়োগ কৰোঁ, তেতিয়াহ'লে কিমান ওলাব, 48 ওলাব। পিছত কি আছে, 10, 42 ডিগ্ৰী, বাছ এইখিনি আমি পালোঁ। পিছত এইটোত আমি কি কৰিম, 23ক আমি পৰিৱৰ্তন কৰি দিওঁ। 23ক যদি আমি পৰিৱৰ্তন কৰোঁ, তেতিয়াহ'লে কি হ'ব, চোৱা যে 10, 90 - 23 হ'বলৈ হ'লে 90 - কিমান হ'ব লাগিব, 67। ঠিক আছে, 67 যদি আমি বিয়োগ কৰোঁ, তেতিয়াহ'লে কিমান ওলাব, 23 ওলাব। পিছত ইয়াত আৰু এটা কি আছিলে, 10, 67। এতিয়া চোৱা এইখিনিৰ পৰিৱৰ্তে আমি কি লিখিব পাৰিম, চোৱা যে 10, 90 - A = কি, cot A, মানে এ এংগলটো আমি কটৰ লগত লৈ যাব পাৰিম। তেতিয়াহ'লে এৰ ঠাইত ইয়াত কি আছে, 42, আৰু ইয়াত কিমান আছে, 67। তেতিয়াহ'লে আমি ইয়াত লিখি দিম যে cot A মানে কিমান, 42 × 10, 42, আৰু ইয়াত কিমান আছে, যে 10, ইয়াত 10টোক আমি কটলৈ পৰিৱৰ্তন কৰিম। তেতিয়াহ'লে আমি ইয়াত কি লিখিম, যে কট, তোমালোকে অলপ লিখি ল'বা ভালদৰে, যে কট 67 × 10, 67। ঠিক আছে, এতিয়া চোৱা এইখিনিক আমি এটা ফৰ্মুলাত লিখিম, এইখিনি এটা ফৰ্মুলাত লিখিম। আমি জানো কি জানো, যে চাইন, চৰি, 10θ × cot θ = 1। এই দুটাৰ পূৰণফল কিমান হয়,
एक लिखे दीम वन इंटू वन इखिनित वन एखिनित वन सो यार थीटार मान तो किमान आछे 42 यार 42 यार 67 यार 67 कोनो कथा नाइ एके समान हबो लागिब तेते आमी एक बोले लिखिबो पारिम सो 1 * 1 किमान हबो सो 1 * 1 किमान हबो इक्वल टू आमी 1 लिखि देबो पारिम इक्वल टू तेते हले कि हबो राइट हैंड साइड सो आमार प्रमाण करिब लागे कि जे राइट हैंड साइड तो किमान प्रमाण करिब लागे 1 आमार प्रमाण करिब लागे आमी 1 पालो लिखी दीम एते के लेफ्ट हैंड साइड इक्वल टू राइट हैंड साइड हो गल प्रूफ आमार प्रमाण हो गल तार पिछर अंग तो आमी करू तार पिछत सुआ तार पिछर अंग तो तुम लोग निजे करिबा पिछत सुआ 3, 4, 5 आरो 6 तार पिछत आको नतुन कोई एकेटा अंक दिया आसे नतुन किताब तुम लोग पाई जाबा यात 8 नंबर आरो 4टा अंक दिया आसे 4टा ए 4टा अंक आरो यात 3र परा 6 लेके ए 4टा अंक सेम होय एके धरणर होय आरो इयार परा परीक्षात प्रति बछरे एटा एटा अंक आहे 2 मार्कर कारणे बुझि सारते ते हले एखिनि अंक तुम लोग केवल मनोयोग बेसी देबो लागिबो ते हले हामी 3 नंबर अंक टु करू सर 3 नम्बर अंक तो मैं इतना लिखी 3 नम्बर आज जो 10 ट्वाइस ए इक्वल टू कॉट ए माइनस 18 जो ट्वाइस ए हुक्म कोण तेंते एर मान उलिवा चुना हुक्म कोण माने कि हुक्म कोण माने 90 डिग्री तलत है 90 सर हम लगे कोण तो कोण तो क्या हम हुक्म कोण हम और इतना ट्वाइस ए तो कि कैसे 90 तलत बुली कैसे ठीक है ते हमें अहम अंक तो करूँ प्रथम कि दिया लिखीम चुना दिया तुम्हार इतना 10 ट्वाइस ए इक्वल टू कॉट ए माइनस 18 डिग्री ठीक है इतना चुना আমি ইয়াত কি কি পালো 10 পালো আর কট পালো তোমালোকে এটা কথা সদায় মনত রাখিবা ইয়াত যি অনুপাত আছে সেই অনুপাত কেটার তোমার দুটা একে অনুপাতর বনাই লব লাগিব হয় তুমি ইয়াত কট বনোয়া নহয় তুমি ইয়াত 10 বনোয়া কিন্তু তোমালোকে আরো একটা বস্তু মনত রাখিবা যত তোমার দুটা অপশন দিয়া থাকিব দুটা মান দিয়া থাকিব হেটুক তুমি কেতিয়াও চেঞ্জ নকৰিবা যত তোমার এটা সংখ্যা দিয়া থাকিব বা এটা মান দিয়া থাকিব হেটুক তুমি চেঞ্জ কৰিবা ঠিক আছে তেতিয়া আমি 10 টুক যদি আমি চেঞ্জ কৰো তেতিয়া হলে কি কি লিখিব পাৰিম যে আমি কট 90 মাইনাস এ ইকুয়াল টু আমি 10 এ বলি আমি এটো জানো ঠিক আছে তেতিয়া হলে আমি যদি কট 10 টুক যদি আমি কটত পরিবর্তন করো তাহলে 90 এর পরে আমাকে কি বিয়োগ করিব লাগে এ মানে যেটু কোন দিয়া থাকিব কোন মান দিয়া থাকিব এটু বিয়োগ হবো তাহলে ইয়াত কোন মান কিমান দিয়া আছে টুয়াইস এ দিয়া আছে তাহলে আমি কি করিম 90 মাইনাস টুয়াইস এ লিখে দিম এতে আমি কি লিখিব পারিম ইয়াত কট 90 মাইনাস টুয়াইস এ ইকুয়াল টু ইয়াত যেমন আছে লিখে দিও কট এ মাইনাস 18 ঠিক আছে সকলে বুঝিছে চাগে চা আকৌ চোৱা লাগিলে যে আমি কি কৰিম যে দুটা অনুপাত দিয়া থাকিব ত্ৰিকোণমিতিক অনুপাত দুটা দিয়া থাকিব এই দুটা অনুপাতক আমি একে অনুপাত বনাই লম প্ৰথমে একে বনাবলৈ হলে আমি সদায় কি কৰিম য'ত তোমাৰ দুটা মান দিয়া থাকিব ইয়াত চোৱা দুটা আছে এটা এ মাইনাছ 18 দিয়া আছে এনেকুৱা থাকিলে আমি এইটো পৰিৱৰ্তন নকৰোঁ যিটো তোমাৰ এটা দিয়া থাকিব মান সেইটোক আমি কি কৰিম পরিবর্তন করিম পরিবর্তন যদি আমি করো যে 10 টুয়াইস এক যদি আমি পরিবর্তন করো তাহলে কি হবো কট 90 মাইনাস টুয়াইস এ মানে এর ঠাইত চা এ যেটু আছে এর ঠাইত কিমান আছে টুয়াইস এ আছে সেই কারণে ইয়াত কি আহি যাব 2 এটা আহি যাব বাস আমি লিখিলো এতিয়া চা আমার উলিয়াব লাগে কার মান এর মান এতিয়া আমি কি করিম চা ইয়াত একটা কট আছে ইয়াত একটা কট আছে আমি উঠাই দিম উঠাই দিলে কি থাকি যাব ইয়াত যে 90
degree minus twice a equal to a minus 18 degree ঠিক আছে এতিয়া সোয়া আমি a টু a ফালে লৈ আহিম আৰু 90 টু a ফালে লৈ যাম a টু a ফালে লৈ আহিলে সোয়া ইয়াৰ আগত প্লাস আছে a ফালে লৈ আহিলে মাইনাস হ'ব আৰু ইয়াত মাইনাস 2 ওয়াইজ a এটা আছে যে মাইনাস টুয়াইজ এ এইটো এফালে আনিলে কি হ'ব মাইনাস এ আৰু 90 টুক আমি কি কৰিম হেফালে লৈ যাম ইকুৱেল টু সোৱা ইয়াত কি আছে মাইনাস 18 আছে আৰু 90 টুক হেফালে লৈ গলে কি হ'ব মাইনাস 90 হ'ব ইয়াত প্লাস আছে এই কাৰণে ইয়াত কি হ'ব মাইনাস হ'ব সোৱা এতিয়া সোৱা মাইনাসৰ 2 মাইনাসৰ 1 কিমান হ'ব মাইনাসৰ 3 এ হ'ব ইকুৱেল টু সোৱা ইয়াতো দুটা মাইনাসৰ সেই কাৰণে আমাৰ কি হ'ব মাইনাসর প্লাস হয়ে যাব মাইনাসর ইয়াত কিমান হব যদি আমি এই দুটা যোগ করো তেতিয়ালে সোয়া কিমান হব 108 হব এতিয়া সো এই মাইনাসর এই মাইনাস আমি ক্যানসেল করে দিব পারি থাকি যাব কি 3a 3 এর পর আমার লাগিব এর মান আমি a টু এ রাখি দিম ইকুয়াল টু 3 টু পূরণ আছে আমি হেই ফর লৈ গলে কি হব হরণ হব তেতিয়ালে 3 টু করতে যাব তলত উপর থাকিব 108 a টু a টু যদি আমি হরণ করো সোয়া তিনি দহত তিনিবার যাব থাকিব এক এক আর আট কিমান উঠারো উঠারো যাব তিনি ছয়বার তিনি ছয়গুণ কিমান হয় উঠারো তাহলে আমি এ ইকুয়াল টু কিমান পালো 36 পালো আমার এইটুই আমার উলিয়াব লাগে থেকে আমি প্রশ্নটোত কি কৈছিলে এর মান থেকে এর মান হব 36 ঠিক আছে এটা একটা ডিগ্রি বলে লিখে দিবা অ্যানসার এটা পালো ইয়া যে কেটা অঙ্ক আছে গোটে কেটা অঙ্ক তোমার একে ধরনের আমার করিব লাগিব ঠিক আছে তাহলে আমি ইয়া সোয়া 4 নম্বর অঙ্কটো তোমালোকে নিজে ট্রাই করিবা নোয়ারিলে মই করিম 5 নম্বর অঙ্কটো এবার 2020 সনত পরীক্ষাত আহিছিলে এই অঙ্কটো তোমালোকে আচ্ছা ঠিক আছে মই এইটো করে দিও তোমালোকে 4 নম্বর অঙ্কটো করিবা আর 8 নম্বরত কেটামান অঙ্ক দিয়া আছে তারপর তোমালোকে নিজে ট্রাই করিবা তাহলে সো আমি 5 নম্বর অঙ্কটো করো তো 5 নম্বর অঙ্কটো তোমার কি কি দিয়া আছে প্রথমে আমি এটো লিখি যদি 5 নম্বর চা যে যদি sec 4a equal to cos a minus 20 সাই এটো নিছে নাই হয় a minus 18 ইয়াত কিমান a minus 20 তেতিয়া ইয়াত কিমান আছিল টুয়াইস ইয়াত কিমান 4a সাই এটো আমি কি করিম পরিবর্তন করি লম ইয়াত 4a টু হুকম কোন বলি কইছে তেনতে a এর মান টু লিয়াব লাগে এতে আমি ইয়াত কি কি দিয়া আছিম প্রথমে লিখি লম যে কোশ্চেন নাম্বার 5 যে দিয়া আছে দিয়া আছে যে sec 4a equal to cosec a minus 20 এটো দিয়া আছে হ্যাঁ আগৰ টোৰ নিচিনাই এটো থব যে এটো লগত এটো সম্পৰ্ক আছে কেনেকৈ সম্পৰ্ক আছে যে cos sec 90 minus a equal to sec a এটো সম্পৰ্ক ইয়াত আছে ইয়াত এৰ ঠাইত ইয়াত এ আহি গ'ল 90 মাইনাছ এ আহি গ'ল এতিয়া চোৱা ইয়াত কিমান আছে 4 এ আছে তেতিয়াহ'লে ইয়াত 90 মাইনাছ কি হ'ব 4 এ হ'ব তেতিয়াহ'লে আমি ইয়াত লিখিম যে sec কৰ ঠাইত আমি কি লিখিব পাৰিম cosec আমি লিখিব পাৰিম যে cosec cosec 90 মাইনাছ 4 এ ইকুৱেল টু cosec a minus 20 ঠিক আছে এতিয়া সো আমি ইয়াত কি কৰিব পাৰিম cosec cosec আমি উঠাই দিব পাৰিম উঠাই দিলে কি কি থাকিব যে 90 minus 4a equal to a minus 20 এখিনি থাকিব এতিয়া সো a টুক আমি এফালে লৈ আহিম আৰু 90 টুক আমি এফালে লৈ যাম এ এর আগত প্লাস আছে এফালে আনিলে কি হ'ব মাইনাস আৰু 90 এর আগত প্লাস আছে আমি এফালে লৈ গলে মাইনাস হ'ব সোয়া ইয়াত আছিলে মাইনাস 4a আৰু এইটো এফালে লৈ আহিলে কি হ'ব মাইনাস a ইকুৱেল টু ইয়াত কিমান আছে মাইনাস 20 আৰু হেইটো এফালে লৈ গলে মাইনাস 90 একেবাৰে সহজ অংক তোমালোকে অলপ চিন্তা কৰিলেই ওলাই যাব
सो यहाँ दुटा माइनस है कारण यहाँ माइनस दिशो तो आम जो कर दूँ कि हम फाइव ए इकुअल टू इत चुआटा माइनस इतना माइनस दिल दो जो कर दह हम तेज माइनस माइनस क्या हम कैंसल हो जा फाइव ए इकुअल टू एश दह इतना आम किम एर मान टू उलियम एर मान टू उलिया हम इतना पूरण आसार लाम कि हम हरण हो जा हरण हम पाँच टू कब तलत पाँच तलत ऊपर थको एश दह इतना चुनाव जो पाँच इटुक कि बार जा पाँच दहत जाबार थको कि एक आको दह दहत कि बार दुई बार आम एर मान कि पाल ट्वेंटी टू सो आम उलियब लगे कार मान एर मान तो आम उलियब लगे तीन लिखी दूम इतने के एर मान ट्वेंटी टू डिग्री बस आम एक पाल ठीक है दिए चुना यार इम्पर्टेन्ट आज अंक तो चुना छम्बर अंक छम्बर अंक तो चुना छम्बर अंक तो जो ए सी कौनकटार ए सर अंत कौन है तेते देखा जे सैन वि प्लस सी डिवाइडेड बाय टू इकुअल टू कॉस ए बाय टू ये आम लगे प्रमाण लगे और इतना तुमक दिया ए सी त्रिभुज कोण ये कौनकटार कि हम अंतकोण आम जानू कि त्रिभुज एट त्रिभुज अंतकोण कईटा थे तीन थके ए सी एटा कोण समष्टि कि है ए प्लस वि प्लस सी इकुअल टू कि हम 180 डिग्री हम तो आम जानू जो त्रिभुज कि कोण धर्म तीन यू दी पे आम कि अंक तो पारिम तर कथा तुम लोग मन रख पा यू 2021 कारण भेरी भेरी इम्पर्टेन्ट अंक है खुबी कमन है यू परीक्षा अहार कारण आम अंक तो लगे चुना कि दिया आनीटा कौन दिया आम इतना लिखीम जेहेतु ए सी कि हम ए सी त्रिभुज अंतकोण अंत गति के लिख पारिम जो एटा कोण समष्टि आम एक लिख पारिम कि 180 डिग्री आम लिख पारिम ठीक है इतना चुना इतना लगे कि वि प्लस सी हम तीन इतना वि प्लस सी तो राखी दूम और इतने लम सो आम वि प्लस सी तो आम इतना राखी दूम जो वि प्लस सी इकुअल टू 180 ए फल लगे कि हम माइनास ए हम हम इतना आम किम चुना तलब दुई दुई आसमें यू किम दुरे आम हरण कर दूम उभय पक्षक आम किम दुरे हरण कर इम्प्लाइज जे वि प्लस सी डिवाइडेड बाय टू इकुअल टू 180 डिग्री माइनास ए डिवाइडेड बाय टू आम इतना लिखी दूम कि दुयो फाले फाले सरी फाले दुरे हरण कर हरण कर ठीक है आम ये करूँ इतना और एक बस्तु तुम लोग चुना जो इतना जनेक आसो तुम कि दुटो हो गल इतना चुनासन जो वि प्लस सी डिवाइडेड बाय टू इकुअल टू इतना जो दुरे बग करूँ जो दुटा एक्सट्रा एक्सट्रा को बग करूँ जो 180 डिग्री डिवाइड बाय टू माइनास ए बाय टू आम लिख पारिम जीत आम ए बाय टू टूर कि प्रयोजन आसमें कि करूँ सेपारेट कर दिल इतना चुना यू कि हम इतना 90 बार जा थी जा प्लस सी डिवाइडेड बाय टू इकुअल कि थी 90 माइनास ए बाय टू हम इतना আমার প্রমাণ করিব লাগে সো লগত সাইন আছে আর ইয়াত কি আছে কস আছে তেতিয়া হলে আমি কি করিম সাইন এটা পূরণ করে দিম
যে আমি উভয় পক্ষ কি করিম বা দুই ফলে আমি সাইন পূরণ করি যে সাইন আমি পূরণ করিলো ভি বাই সি ডিভাইডেড বাই টু মানে আমার লেফট হ্যান্ড সাইড টু হয়ে গেল তো আমি রাইট হ্যান্ড সাইড টু বানাবো লাগবে ইয়াত আমি কি করিম যে সাইন 90 ডিগ্রি মাইনাস এ বাই টু বাস আমি এখানে লিখিলো এতিয়া চোৱা যে আমি ইয়াত যে লিখিলো এইখানে আমি ইয়াত কেনেকৈ প্রুফ করিম চোৱা যে সাইন বি প্লাস সি ডিভাইডেড বাই টু এইখানে আছে ইকুয়েলটি চোৱা আমি এইখানি ঠাইত আমি কি লিখিব পাৰিম আমি জানো যে সাইন 90 মাইনাস এ ইকুয়েল টু কস এ বুলি আমি এইটো জানো চোৱা ইয়াত এ ঠাইত কি আছে এ বাই টু আছে 90 90 আছে তেতিয়াহ'লে আমি ইয়াত কি লিখিব পাৰিম ইকুয়েল টু আমি কস এ বাই টু আমি লিখিব পাৰিম যিহেতু ইয়াত কি আছে এ বাই টু আছে তেতিয়াহ'লে আমি ইয়াত এ বাই টু বুলি লিখি দিব পাৰিম তেতিয়াহ'লে আমি চাইনৰ ঠাইত আমি কস বুলি কস লিখি পেলাই ইয়াত এ বাই টু লিখিম বাছ আমি এইখিনি লিখিলোঁ লিখাৰ পিছত আমি চোৱা চোৱাচোন ইয়াত প্ৰশ্নটোত কি কৈছিলে যে প্ৰমাণ কৰিব লাগে এইটো তেতিয়াহ'লে চোৱাচোন আমাৰ কি প্ৰমাণ হৈ গ'ল হৈ গ'লনে নাই আমাৰ এইখিনিতো লাগে প্ৰমাণ কৰিব লাগে বাছ আমি ইয়াত প্ৰমাণ করে দিল তাহলে আমি ইয়াত লিখে দিম কি প্রুফ বলে লিখে দিম ঠিক আছে এতিয়া বাকি এটা অঙ্ক তোমালোকৰ কাৰণে থৈ দিলোঁ চারি নম্বর অঙ্কটো এটো তোমালোকে নিজে করিবা।